นั่งขัดสมาธิก็ได้ นั่งพับเพียบก็ได้ คันบ่จำเป็นเฮาก็เซาเว้าเนาะ แต่มาว่าเฮาฟังธรรม หว่างหั้นก็ได้ความรู้ ได้ความเข้าใจไปหลายแล้วล่ะ อาตมาเลยคิดว่าบ่เทศน์ดอก พาแม่ออกนั่งสมาธิจักหน่อยก็คือสิดี ฟังส่ำนั้นเฮาก็เข้าใจแล้ว ความรู้เฮาก็ได้หลายอยู่ ที่จริงเฮาฟังประจำ ประจำ อยู่แถวนี้อย่างน้อยๆ ก็สองสถานี สามสถานี วิทยุที่ส่งมา ได้ยินได้ฟังได้ทำความเข้าใจมาหลาย ยังอยู่อย่างเดียว คือการยกระดับดวงจิตดวงใจเจ้าของ ให้มันอยู่กับศีลกับธรรม อาตมาก็บ่เข้าใจทั้งหมดดอกว่า ญาติโยมเป็นจั่งใด การเป็นการอยู่ การดำรงจิตดำรงใจ มันเป็นจั่งใดแน่ เพราะว่าแต่ละหม่อง แต่ละบ่อน แต่ละชุมชน มันบ่คือกัน เท่าที่อาตมาเห็น อาตมาวิเคราะห์โดยความรู้สึก ว่ามันบ่เฮ็ดอีหลีปานใด บ่เว้าถึงผู้อื่นนำเด้ เว้าถึงเจ้าของนี่เป็นหลัก มันบ่ค่อยได้เฮ็ด คำว่าได้เฮ็ดนี่คือบ่ได้ฝึกใจอีหลี บ่ได้ฝึกปล่อยฝึกวาง เฮ็ดไปตามเรื่องซื่อๆ เอาแต่บุญ เอิ้นว่าเอาบุญ แต่ว่ามันบ่ละบาปพอปานใด บุญก็เฮ็ด บาปก็ทำ สัตว์ทั้งหลายจึงเวียนว่ายตายเกิดบ่จบบ่สิ้น คือเฮาในงานนี้ อันนี้เป็นตาหน้าอนุโมทนาสาธุ ตั้งใจกันอีหลี โยมแม่ออกพ่อออกเพิ่นไปนิมนต์แต่โดนๆ คันตามธรรมดาอาตมาก็ลืม มันลืมซุมื้อ คือบ่หัวซาแล้วนะตอนนี้ บ่ค่อยหัวซานำงานสิไป พอปฏิเสธก็ปฏิเสธซึ่งๆ หน้า เริ่มบ่คือเก่าแล้วล่ะ ปฏิเสธแบบบ่เกรงใจ ขืนบ่ได้ก็รับ รับแล้วก็ทำท่าลืม ขี้คร้านนะโยม คิดว่ามันส่ำเก่า เทศน์แล้วก็ส่ำเก่า เจ้าของก็เมื่อยซื่อๆ ใกล้สิตายไปซุมื้อ ก็จักสิหาวไปเฮ็ดหยัง คิดว่าจั่งซี้แหม อยากอยู่ผู้เดียว วัดก็อยากอยู่ผู้เดียว ไล่หนีหมด ญาติโยมก็ไล่หนีหมด ไล่ออกจากวัดหนีไปไสก็ไป ดีก็ไปดีซะ ขี้ร้ายก็ไปตามอยากขี้ร้ายโลด มาทำท่าคืออะไรวะ ว่ามีเงินมีทอง อันนั้นอันนี้ อาตมาก็ไล่หนีหมด มื้อเช้าก็บ่ได้ไล่อีหลีดอก เว้าให้ฟัง อยากอยู่ผู้เดียว พากันหนีซะไปวะ พระเณรก็ตัดออกหมด น้องนุ่ง เขาเอิ้นว่าลูกศิษย์ลูกหา อาตมาบ่กล้าเอิ้น เพราะว่าเจ้าของบ่พอเป็นอาจารย์ไผ เคยดูแลกันมา 10 ปี 10 กว่าปี เก้าวัด 10 วัดก็บอกว่าขาดกันเด้อบัดนี้ ตัดขาดกันหมด จะมาเกี่ยวข้องกันอีก ความคิดสิอยู่แค่ฮั้ว ในฮั้ววัดโนนกุดหล่มเท่านั้น จากนั้นก็สิบ่คิดฮอดผู้ใด บ่ไปเว้านำผู้ใด แล้วแต่ไผสิดีสิชั่ว มันมีความรู้สึกว่า โลกนี่มันคือละคร จริงๆ พระพุทธเจ้าก็บอกว่า โลกมันเป็นโรงละคร เป็นแดนอุบัติการณ์ของบุญและบาป คนดีคนชั่ว โตเฮาก็แสดงละคร ตั้งแต่เด็กน้อย เด็กทารก วัยรุ่นหนุ่มสาว เป็นคนเฒ่าคนแก่ เป็นวัยกลางคน จนคนเจ็บ คนป่วย คนตาย คนฮ้องไห้ คนหัวเราะ โตโกงพระเอกนางเอก กิเลสใส่หัว ให้แสดงท่าทางขึ้นไป คันผู้มีธรรม ก็แสดงบทบาทนั้น ด้วยความเข้าใจ ด้วยความถูกต้องตามหน้าที่ แต่ว่าถ้ามันบ่เข้าใจล่ะ บ่เข้าใจในเงื่อนไขของธรรม แต่มันเข้าใจแสดง เข้าใจเล่น ก็คิดว่าตั๋วผู้อื่น ตบตาผู้อื่น แต่จริงๆ กำลังเล่นตลกกับเจ้าของ เว้าจั่งซี้โยมสิเข้าใจทันหรือบ่ก็บ่จัก อาตมาเห็นว่า เวลานี้คนมันตั๋วกันหลาย มันขี้ตั๋ว แม่นหรือบ่แม่น อาตมาก็บ่ฮู้เด้ แต่ว่าด้วยความเข้าใจเห็นจั่งซั้น โยมตั๋วกันมันก็พอฟัง เพราะว่าโยม แต่ว่าพระตั๋วโยมมันเป็นตาซัง มันตั๋ว ตั๋ว คันพระอีหลีบ่ตั๋วดอก แต่ว่าคนห่มผ้าเหลืองมันตั๋วคน เฮ็ดจั่งใดก็ได้ ว่าแต่ให้ได้มาซึ่งแก้วแหวนเงินทอง อำนาจวาสนา ชื่อเสียง ยศบริวาร ลืมสนิทว่า บาป บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี ลืมนึกถึงคำสอนพระพุทธเจ้า ที่เป็นสัจจะ เป็นความจริง บ่ได้ตั้งใจว่าสิรักษา บ่ได้ตั้งใจว่าสิสืบทอดคำสอนของพระพุทธองค์ด้วยความเคารพ สืบทอดคำสอนของพระพุทธเจ้าด้วยความเคารพ ด้วยความเทิดทูน ด้วยความสักการะบูชา มื้อหนึ่ง อาตมาว่าอาตมาบ่คือเก่าโยม ใกล้สิป่วงแล้วล่ะ เบิ่งทรง มื้อหนึ่งไปร่วมงาน ครูบาอาจารย์ก็หลายหลาย นั่งเบิ่งแล้วก็คิด ความคิดนะโยม ไล่มาตั้งแต่หัวเลย องค์นี้ก็ตกนรก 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 ไล่มาจนฮอดเจ้าของ องค์นี้ก็ตกนรก เป็นหยัง เพราะความบ่ซื่อ เฮาสวดมนต์วางแลง สุปฏิปันโน ปฏิบัติดี พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว อุชุปฏิปันโน พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติตรงแล้ว ญายะปฏิปันโน สงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติ เพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ สามีจิปฏิปันโน สงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติ สมควรแก่การต้อนรับ แก่การกราบไหว้ แต่ว่าเบิ่งเข้าไปเลิกๆ บ่แม่น บ่แม่น อย่าว่าแต่ 227 เลย ตั้งแต่ห้าข้อก็บ่ครบ อาตมานี่ผู้หนึ่ง บ่ครบแม่โยม ก็เลยว่า โอ้ย คือเป็นตาบาปแท้น้อ เว้าจั่งซี้ญาติโยมก็อย่าตกใจเด้ อย่าห่อเหี่ยว โยมมันได้บุญหลายกว่าพระอยู่แล้ว เว้าแนวนี้ครูบาก็อย่าเครียด คิด เว้าแล้วคิด โยมหากินเองเด้ ข้าวเจ้าของ น้ำเจ้าของ ผักเจ้าของ บักไม้เจ้าของ แต่ว่าพระเณรเนี่ย บ่มีของเจ้าของจักอย่าง อาศัยพระพุทธเจ้า สิกขาสาชีวสมาปันนา ถึงพร้อมด้วยสิกขาและธรรม เป็นเครื่องเลี้ยงชีวิตของภิกษุทั้งหลาย คันบ่มีศีลบ่มีธรรม กลายเป็นโจร ไถยะบริโภค สิเฮ็ดจั่งใดก็แล้วแต่ ญาติโยมสิหลั่งไหลไปเป็นหมื่นเป็นแสนคนก็ตาม เจ้าก็กลายเป็นโจรอยู่คือเก่า คันถ้าบ่เอาศีลเอาธรรมเป็นที่ตั้ง การเฮ็ดบุญเฮ็ดทาน ญาติโยมเฮ็ดด้วยศรัทธาอีหลีอีหลอ นี่คืองานนี่ ตั้งใจเป็นแฮมเดือนแฮมปีเด้ ผู้ที่มาร่วมคือกัน ตั้งใจเป็นแฮมเดือนแฮมปี เป็นพี่เป็นน้องในสายธรรม ได้คบค้าสมาคม ถูกใจกัน ไว้ใจกัน เชื่อใจกัน มาร่วมอนุโมทนา แต่งชุดขาว มาสมาทานศีล ทำวัตร สวดมนต์ ฟังเทศน์ ฟังธรรม เจริญสมาธิภาวนาควบคู่ หวังให้เกิดบุญเกิดกุศลกับตนเองซะก่อน เฮ็ดบุญอุทิศ ก็คือการสร้างบุญให้มันเกิด เกิดกับเจ้าของ กับโตโยมสู่คนเนี่ย เจ้าภาพหลักๆ ก็คือผู้มีชื่อในการ์ด แต่ว่าเจ้าภาพสมทบ ก็คือญาติโยมสู่คนเด้ เฮาเป็นเจ้าภาพสู่คน ทุกคนคือพี่คือน้อง จริงๆ ก็บ่มีผู้อื่นดอก พระพุทธเจ้าเพิ่นบอกว่า ในวัฏสงสารนี้ ไม่มีใครเลยที่ไม่เคยเป็นพ่อเป็นแม่ ไม่มีใครเลยที่ไม่เคยเป็นพี่เป็นน้อง เป็นญาติร่วมสายโลหิต ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน แมงไม้ที่ตอมหลอดไฟ หลีดลิงเร่ไร้ที่ส่งเสียง เฮาได้ยินกิ๊ดแก๊ด กิ๊ดแก๊ด กิ๊ดแก๊ดอยู่นี่ เขาก็เคยเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นผัวเป็นเมีย เป็นญาติร่วมสายโลหิตเฮามา พู้น ตั้งแต่นรกเวจีจนถึงภวกภพ แต่เนื่องจากแต่ละคน แต่ละชีวิต แต่ละดวงจิต สร้างบาปสร้างบุญมาต่างกัน ผู้ประมาทหลาย สร้างบาปหลาย พู้นไปอยู่นรกพู้น รองลงมาเป็นเปรตอสุรกาย ผู้บาปหน่อยจักหน่อยเป็นสัตว์เดรัจฉาน บาปหน่อยกว่านั้นอีก เกิดมาเป็นคนคือกัน เป็นคนพิกลพิการ แข้งขาบ่ดี หูตาบ่ดี ยากจนข้นแค้น ผู้บุญหลายจักหน่อย เกิดมาเป็นคนคือกัน รูปร่างดี หน้าตาดี ผิวพรรณดี ฐานะดี สติปัญญาดี โรคภัยไข้เจ็บน้อย อายุยืน ผู้บุญหลายขึ้นไปเป็นพิเศษ เป็นเทวดา เป็นพรหม เฮาล่ะ ก็ส่ำเฮานี่ล่ะ บุญน้อยก็ส่ำนี่ บุญหลายก็ส่ำนี่ แต่ว่าก็โชคดีหลายบัดนี้ เกิดมาเป็นคนแล้ว เกิดมาเป็นคนไทย ได้พ้อพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์จูงใส่ศีลใส่ธรรม ญาติโยมเองก็เป็นผู้บ่ประมาท มีความเชื่อ มีความศรัทธา มีความเข้าใจ ในหลักธรรมคำสอนขององค์สมเด็จพระบรมศาสดา เวลาคิดฮอดพ่อคิดฮอดแม่ ผู้มีพระคุณที่เลี้ยงมาพาใหญ่ หมดทุกสิ่งทุกอย่าง มีความฮัก มีความห่วงใย วางอนาคตให้เฮา คือเฮาฟังเทศน์ไปว่าหั่น ครูบาอาจารย์เพิ่นเว้าให้ฟังหมดล่ะ ถือว่าบุญหลายเด้ เฮาฟังเทศน์ฟังธรรมเข้าใจ ได้เกิดศรัทธา แล้วก็มีปัญญาในการเฮ็ดการทำ บ่เฮ็ดตามใจเจ้าของคิด บ่เฮ็ดตามความรู้สึกของสังคม บ้านเมืองเขาพาเฮ็ด ฆ่าสัตว์ตัดชีวิต เลี้ยงเหล้าเลี้ยงยา มีมหรสพที่ยั่วยอม มอมเมา ปลุกเร้าบาปอกุศล กระตุ้นกิเลสให้ผุดขึ้นในจิตในใจเฮาเอง ในจิตในใจลูกหลาน มีปัญญาบ่เฮ็ดจั่งซั้น นิมนต์ครูบาอาจารย์มาพาทำวัตร อาตมาขี่รถผ่านมาก็ดีใจนำเด้ เห็นเฮาทำวัตรอยู่ ส่ำนั้นมันก็พอดอกโยม คันสิเว้าว่าส่ำเอาบุญให้พ่อให้แม่ เปรียบเขาเฮ็ดหมดเงินเป็นแสนเป็นล้าน เลี้ยงเหล้าเลี้ยงยา ฆ่างัวฆ่าหมูสู่กันกิน ส่ำเฮาทำวัตรแล้ว แล้วก็พากันหนีไปนอน มันก็ได้หลายกว่าซุมหมู่นั้นร้อยเท่าพันเท่าแล้วล่ะ บ่ต้องเว้าถึงมาอยู่เดิกปานนี้เด้ นี่หมายถึงบุญ อันเว้าหว่างหั่นว่า แม่นเฮาสิทำวัตรแล้วก็พอ หนีไปนอนซะ มันก็ได้หลายอยู่ แต่มันบ่พอ บ่พอสิคุ้มจิตคุ้มใจดอก เป็นหยังจั่งว่าจั่งซั้น เพราะเฮายังสิเดินทางอีกอยู่ มันได้หลายเพียงแค่ว่าชนะการเฮ็ดบุญแบบนั้น แต่ว่าการสิเดินทางต่อไปในมื้อข้างหน้า โตเฮาเองก็ตาม บ่จบง่ายๆ การเวียนว่ายตายเกิด ถ้าหากว่าเฮายังปิดประตูอบายบ่ได้ ปิดนรกบ่ได้ ปิดเปรตบ่ได้ อสุรกาย สัตว์เดรัจฉานบ่ได้ บ่ปลอดภัยอะโยม ตาย้าน ตาย้าน คันเฮาเบิ่งถึงรายละเอียดในคำสอนพระพุทธเจ้าเนี่ย มันเป็นตาย้าน อาตมาเทศน์ดูๆ เฮาก็จะได้ยินในวิทยุ ดงยางก็จะเปิดอยู่ บ่ได้เว้าเอาเองเด้ นึกถึงคำตรัสพระพุทธเจ้า ที่เฮาได้ยินดูๆ ดอก เต่าตาบอดนี่เฮาก็ฟังจนเข้าใจ คนเฮาเวลาตายจากโลกนี้ โอกาสสิกลับมาเกิดเป็นคน มันมีหน่อยส่ำกับขนงัว ส่ำกับเขางัว สิได้เกิดเป็นคนเนี่ย มีหน่อยส่ำเขางัว งัวตัวหนึ่งมีเขาสองเขา แต่สิไปตกนรกเปรตอสุรกายสัตว์เดรัจฉาน หลายส่ำ กับขนงัว อันนี้ก็อีกอันหนึ่ง แต่หม่องเป็นตางึดกว่านั้น พระพุทธเจ้าเอานิ้วมือนิ้วเดียวนี่ตัดเล็บสั้นๆ เสมอเนื้อ จิกดิน ดินก็ติดขึ้นมาในเล็บ มันสิจักหมื่นเม็ดคันอย่างหลาย ถามว่าระหว่างดินในเล็บนี่ ถามพระ ดูก่อนภิกษุทั้งหลาย ระหว่างเม็ดดินที่ติดในเล็บเราตถาคต กับเม็ดดินในภูเขาหิมาลัย อันไหนมากกว่ากัน มันก็เห็นชัด พระภิกษุเพิ่นก็ตอบง่ายๆ ข้าแต่พระองค์ผู้เจริญ เม็ดดินในเล็บของพระองค์นั้น มีน้อยนิดเดียว ไม่สามารถจะเปรียบเทียบได้กับเม็ดดินในภูเขาหิมาลัย พอแต่ว่าจั่งซั้น พระพุทธเจ้าเพิ่นบอกว่า ดูก่อนภิกษุทั้งหลาย ฉันใดก็ฉันนั้น สัตว์ทั้งหลายเมื่อกายแตกตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสจะได้กลับมาเกิดเป็นมนุษย์อีกในชาติต่อๆ ไปนี้ มีน้อยนิดเดียวเหมือนกับดินที่ติดในเล็บเราตถาคต แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย โยมว่ามันส่ำใด ภูเขาหิมาลัยเป็นภูเขาที่สูงที่สุดในโลก ประสาหยังกับดินที่ติดเล็บ อาตมาก็ว่ามันบ่บาปดอก คันบ่เชื่อพระพุทธเจ้า ฟังความเว้าเพิ่นแล้วก็มาน้อมเบิ่งใจเฮาบัดนี้ ความคิด ความอ่าน ความรู้สึก การกระทำทางกายวาจาใจที่ถึงพร้อมโดยเจตนา คนเขาได้ดีนี่เฮาอนุโมทนาหลายหรืออิจฉาหลาย สรรเสริญคน ย้องคนด้วยความจริงใจ กับเว้าด้วยความแข่งดีแข่งเด่น อันใดหลายกว่ากัน เห็นบ่ ใจเฮาเด้ คำเว้าคำจา เป็นไปเพื่อความฮัก ความสมัครสมานสามัคคี สรรเสริญยกย่องด้วยความจริงใจ กับการติฉินนินทาว่าร้ายป้ายสี เว้าพื้นท่านขวัญ ยุยงให้แตกร้าวสามัคคี อันใดหลายกว่ากัน การกระทำทางกายซ่อยเหลือเกื้อกูล กับการเบียดเบียนข่มเหงเข่นฆ่า อันใดหลายกว่ากัน อันนี้เฮาบ่ฮู้ดอก คนอื่นที่เขาเจ้าบ่สนใจกับศีลกับธรรม พวกที่บ่เชื่อเลย บ่สนใจกับบาปกับบุญกับศาสนาเลย บ่ต้องไปเว้าถึง เว้าถึงเฮาซุมมักศีลมักธรรม ไปวัดไปวา นุ่งขาวห่มขาวเนี่ย โกนหัวบวชชีบวชพระบวชเณร เบิ่งเอาส่ำนี้ อาตมาได้ยินซุมื้อซุมื้อจนสลดสังเวชบักใหญ่ ไปปลายปีบางหั่น จนอาตมาตัดสินใจเลิก เลิก เลิก งานปริวาสนี่เซาจัด งานปฏิบัติธรรมเซา บ่เป็นประโยชน์หยังดอก ได้แต่เงินนั่นล่ะ หาได้ คิดว่าจั่งซั้น ได้แต่เงินกับคำย้อง ซุมบ่ฮู้เขาก็ว่าดีซื่อๆ แต่โตเจ้าของฮู้จักหยัง คิดปานนั้นนะโยม เห็นการเป็นอยู่ของโลกของสังคม เห็นความเป็นไปในวิถีชีวิต เป็นหยังจั่งเป็นจั่งซั้น มันเข้าไปกวนพระกวนเณรเนี่ย มันไปทางโทรศัพท์เนี่ย ทางเฟซ ทางไลน์ เล่นโดยเผลอโดยประมาท พระบางองค์เขาเจ้าก็ซื่อ เป็นคนซื่อ กล้าเว้า กล้ายอมรับ มาเว้าให้ฟังมันเป็นหยังแหน่ ในเฟซ ในไลน์ ที่พากันไปเล่นสื่อสาร โยมบางคนก็ไปแอบเบิ่ง ไปจอบเบิ่ง เขาว่ามันมีวิธีจอบอยู่ พระองค์นั้น ครูบาอาจารย์องค์นี้ เป็นจั่งใด โพสต์ข้อความจั่งใด แต่ละมื้อแต่ละเว็น โอ้ย เลยเกิดสลดสังเวชบักอย่างคัก พอแต่คิดจั่งซั้น ก็นึกถึงคำตรัสพระพุทธเจ้าที่ยกตัวอย่างว่าหั่นล่ะ โยมก็บ่ได้ย้านพระคือกันเด้ แม่ออก พ่อออก พ่อออกบ่ปานใด แต่แม่ออกนี่ก็บ่ได้ย้าน ส่งข้อความหาครูบาก็เว้าไปสารพัดแนวอยากเว้าละ โอ้ บ่แปลก ก็เลยนึกถึงสมัยครั้งพุทธกาล พระเป็นลูก ลูกเป็นภิกษุ แม่เป็นภิกษุณี บ่แปลก กิเลสมันรุนแรง ความใกล้ชิด ความคุ้นเคย เฮ็ดให้เสียบักหลาย ก็เลยมาเบิ่งว่า มันสิไปไสบัดนี้ จั่งว่าถามญาติถามโยมบ่อยๆ แล้วก็บอกญาติโยมเสมอๆ ว่า ฮักเจ้าของบ่ ให้ฮักเจ้าของหลายๆ เด้อ รู้ตนเจ้าของหลายๆ ห่วงใยเจ้าของหลายๆ คำว่ารู้ตนเจ้าของ ฮักเจ้าของ ห่วงใยเจ้าของนี่ อย่าห่วงร่างกายหลายกว่าจิตวิญญาณ ซุมื้อคนดูแลสุขภาพร่างกายดี หาแนวกินดีๆ อยู่หม่องสำบาย เสื้อผ้าหน้าแพรดีๆ ยาบำรุง ยารักษา เขามีฮอดคอร์สชะลอวัย หว่างมื้อก่อนนี่บ่ มื้อวานบ่จัก จื่อบ่ได้ ความจำอาตมาเสียไปอีกแล้ว ปีกายเขาว่าเป็นความจำเสื่อม มันกลับมาเสื่อมอีกแล้ว กะซ่างมันเถาะ เขาเจ้ามาเป็นหมอดอก หมอสองสามคน มื้อวันที่ 31 คือชวนมาสวดมนต์ สุดท้ายว่าบ่ได้อยู่ ไปเรียนคอร์ส เข้าคอร์สอบรมพิเศษ คอร์สชะลอวัย ก็แม่น คนซุมื้อพยายามสิต่อสู้กับธรรมชาติ ต่อสู้กับความจริง เริ่มตั้งแต่ต่อสู้กับความแก่ ความเฒ่า บ่ยอมง่ายเด้ ตั้งแต่ผมก็บ่ยอมให้หงอก มันหงอกก็ย้อม ก็แม่นอยู่ อยากให้มันงามก็บ่เป็นหยัง หนังเหี่ยวก็เฮ็ดให้มันบ่เหี่ยว ก็แล้วแต่สิหาวิธี เขาว่าฉีด ฉีดหน้า ฉีดคาง ฉีดดัง หมดซุแนว อันนี้ก็ต่อสู้กับความเฒ่าเด้ ต่อสู้กับความเจ็บ กับความตาย จักเลือด จักน้ำเกลือ ใส่ออกซิเจน ผู้บางคนตามธรรมชาติก็ตายแต่เหิง แต่ว่าเอาเครื่องซ่อยไว้ คอมพิวเตอร์ซ่อยไว้ แต่บัดสุดท้ายก็สู้บ่ได้คือเก่า พระพุทธเจ้าสอนให้พิจารณา มีความเกิด ความเกิดเป็นทุกข์ เกิดแล้วก็มีความแก่เป็นธรรมดา แต่ความแก่นั่นก็เป็นทุกข์ มีความเจ็บไข้เป็นธรรมดา ความเจ็บไข้นั่นก็เป็นทุกข์ มีความพลัดพรากเป็นธรรมดา จากสิ่งฮักสิ่งแพง แต่ แต่ความพลัดพรากน่ะก็เป็นธรรมดา ทุกคนต้องพลัดพราก มีความตายเป็นธรรมดา ทุกคนก็หนีบ่พ้น พระพุทธองค์จึงสอนให้เฮาเข้าไปหาความจริง เรียนรู้ความจริง แล้วก็เตรียมตัวรับ อย่างมีสติ อย่างมีปัญญา คือโยมผู้เป็นเจ้าภาพ มื้อนี้แหละ ตั้งใจเฮ็ดกองบุญกองอัฐะ เพื่ออุทิศถึงพ่อแม่ผู้บังเกิดเกล้าผู้มีพระคุณ ไล่บ่หมดดอก บุญคุณเพิ่นนั้น ตั้งแต่เรื่องเล็กๆ น้อยๆ แค่ความฮักความห่วงใย เฮาก็ใช้บ่หมดดอกโยม บ่เว้าถึงว่าเพิ่นเลี้ยงจนใหญ่ก้าหน้าบาน มอบทรัพย์สมบัติให้เด้ เพียงแต่ความห่วงใย ห่วงอนาคต ลูกสิเป็นจั่งใด สิมีอยู่มีกินนำเขาบ่ สิมีหน้าตาในสังคมบ่ สิซ่อยเหลือเจ้าของได้บ่ เกิดจากความห่วงใยเพิ่นจึงขวนขวายทุกสิ่งทุกอย่าง ลูกก็จั่งมีมื้อนี้ พ่อแม่เพิ่นคือกัน พ่อแม่เฮาก็คือกัน สิยากดีมีจนหาเช้ากินค่ำ แม้กระทั่งขอทานเลี้ยงชีวิต พ่อแม่ก็มีความฮักความห่วงใยต่ออนาคตของลูก เห็นบ่ จั่งซั้นเฮาได้ตั้งใจเฮ็ดกองบุญกองกุศล เพื่ออุทิศถึงเพิ่นนี่ มันถูกแล้ว ที่เฮาบ่เฮ็ดตามเขาว่า บ่เฮ็ดตามกระแสของสังคม เฮาพยายามสิเฮ็ดตามคำสอนพระพุทธเจ้า มันเพียงพอสำหรับการให้ทาน สิเกิดบุญเกิดกุศลนี่ โยมสิฟังอาตมาเว้าสองอย่าง มันพอ อีกอันหนึ่งก็ว่ามันบ่พอ สำหรับการเฮ็ดบุญน่ะ มันพอแล้ว สำหรับการสิอุทิศส่วนบุญส่วนกุศล เฮาหาพระอริยเจ้าบ่ได้ เฮาก็หาครูบาอาจารย์ที่เฮาคิดว่า เพิ่นมีข้อวัตรปฏิบัติงดงามตามสมควร พาฝึกพาหัด เว้าให้ฟัง เฮ็ดให้เบิ่ง แม่ชีแม่ขาว มีความสำรวมกายวาจาใจ เฮาหาได้ดีที่สุดในเวลานี้ นอกจากการให้ทาน เฮาก็มีการสมาทานศีล รักษาศีล ปฏิบัติตามสิกขาบทที่พระพุทธเจ้าเพิ่นตรัสเพิ่นสอน มีการสำรวมระวังกายวาจาใจให้เป็นปกติ ให้เรียบร้อย ให้งดงาม อันนี้กลายเป็นเนื้อนาบุญเด้ นอกจากนั้นโตเฮาเอง ก็ได้มีการฟัง มีได้การเจริญภาวนา สำรวมจิตสำรวมใจ ตรงนี้มันส่งผลหลาย แต่ที่ว่ามันบ่พอนั่นก็หมายความว่า คันเฮายังปิดประตูอบายบ่ได้ เฮาก็วางใจบ่ได้ อุ่นใจบ่ได้ว่า เฮาสิปลอดภัยในวัฏสงสาร เนื่องจากจิตเฮามันกลับกลอกอีหลี รักษายากที่สุด อย่าให้ใจเจ้าของเนี่ย อาตมาก็คือกัน ความคิดความอ่านแต่ละเวลานาทีเนี่ย บ่อยู่กับร่องกับรอย แม้กระทั่งว่าเป็นพระ เขาสมมุติให้เป็นพระ สมมุติให้เป็นครูบาอาจารย์ แต่บางเทื่อความคิดความรู้สึก มันเป็นตาอยากอาย อยากอาย คิดบ่คือครูบา เห็นบ่ คันสิว่าแต่ครูบาเพิ่น โยมก็ถามโยมเบิ่งว่า โยมคิดคือโยมบ่ แต่ว่าด้วยความเข้าใจลึกๆ ความรู้สึกของอาตมาว่า โยมส่วนใหญ่นี่ ย้านบาปหลายกว่าครูบาอยู่เด้ ลางเทื่อเด้อ โยมลางเทื่อสำรวมระวัง ย้านบาปย้านกรรมกว่าครูบาอยู่เด้ ครูบามันลึ้ง คันถ้าครูบาย้านบาป บ่กล้าซื้อเลขดอกโยม บ่กล้า คันครูบาย้านบาป บ่กล้าบอกเลขแท้ๆ อันนี้โยมก็อย่าเชื่อเด้ แต่คิดเบิ่งเด้ สิรวยไปหยัง ข้าวก็บ่ได้ซื้อ น้ำก็บ่ได้ซื้อ ไฟก็บ่ได้เสีย กุฏิก็บ่ได้เช่า แต่ว่ายังซื้อเลขนำเขา ไปเล่นมวยตู้ เล่นบั้งไฟ ไปไกลเลย ถ้าย้านบาปบ่กล้า เห็นบ่ อันนี้บ่ได้มีเจตนาว่าให้กันเด้ เพียงแต่เว้าถึงว่าในใจเนี่ย มันยังเอาบ่ออก คันเห็นแม่ออกผู้สีไคๆ ครูบาก็ลักคิดแนวบ่คือเด้ แต่ว่าแม่ออก บางคนบ่กล้าเลย เว้านำพระก้มหน้าเลยเด้ หลายหม่องหลายบ่อน ที่เขาเจ้าฝึกดีๆ เวลาเว้านำครูบานี่หลบตาก้มลงปั๊บ ย่างสวนทางกับครูบานั่งพับเพียบก้มหน้าลงปั๊บ บ่กล้าเงยหน้าเบิ่งพระ เห็นบ่ นั่นคือแนวมันเป็นตาย้าน ก็ย้านไว้ ระวังไว้ คนโบราณเพิ่นสอนดีดี แต่ว่าซุมื้อมันเริ่มผสมประสาน ผู้ย้านก็ย้าน ผู้บ่ย้านก็บ่ย้านเลย เล่นเว้าหยอกเว้าหัวสนิทชิดเชื้อ ต่อปากต่อคำ ตาน้อยตาใหญ่ อาตมาเคยว่าสิจกตามันเด้ เว้าแล้วมาเล่นตาส้มตาหวาน สิจกตาเดี๋ยวนี้ว่า ปานนั้นนะโยม โลกมันก็จั่งเป็นอยู่จั่งซี้ ความเดือดร้อน ความบ่เป็นสุข บ้านเมืองก็ขาดระเบียบวินัย วัดวาก็เริ่มโรยราลง โรยราลง มันเป็นจั่งใด นั่นคือเอาใจออกห่างศีลห่างธรรม แต่บ่ได้หมายความว่าศาสนาหมดเด้ บ่หมด บ่เสื่อม บ่มีเสื่อม บ่เคยเสื่อม แล้วก็สิบ่เสื่อม คันเฮ็ดดีเฮ็ดถูกต้องมื้อนี้ บุญกุศลคือเก่า คุณธรรมคือเก่า อกาลิโก ปฏิบัติได้ให้ผลได้ ไม่จำกัดกาล จั่งว่าโยมพ่อออกแม่ออก พากันเฮ็ดงานบุญนี่ดีใจเด้ เห็นโยมพ่อออกเพิ่นนั่งสมาธิตั้งแต่พุ้น ผู้อื่นสิหัวสิหาว ลาวบ่หัวซา นั่งนิ่ง นี่ได้บุญนำเพิ่น โยมแม่ออกเจ้าภาพก็นั่งนิ่งตั้งแต่มา ได้บุญนำจั่งซี้ ถูกต้องอะโยม เฮาเอิ้นผู้ใฝ่ศีลใฝ่ธรรม ญาติธรรม ผู้เชื่อในบาปในบุญ หวังในบุญในกุศล มาตุ้มมาโฮม มันเป็นเวลาสั้นๆ 10 กว่าชั่วโมงนี่ ตั้งอกตั้งใจ บำเพ็ญเพียรภาวนา ฟังเทศน์นี่สิฟังก็ได้ บ่ฟังก็ได้ดอก อาตมาว่าฟังก็ได้ บ่ฟังก็ได้ เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก คันได้ยินเสียงก็ตั้งสติ ฟังแค่เสียงมันกระทบหูแล้วก็ดับลง เกิดขึ้นแล้วดับไป เกิดขึ้นดับไป เกิดขึ้นดับไป เป็นอารมณ์ของพระกรรมฐาน ยิ่งพิจารณาเห็นการเกิดดับของเสียง บุญกุศลแฮ่งหลายอะโยม มันเลยจากสมถะสู่วิปัสสนาแล้ว จิตใจเฮาสิคลายความยึดมั่นถือมั่น บุญมันหลายกว่าเฮามาให้ทานเป็นแสนเป็นล้าน บุญกิริยาวัตถุ 10 โฮมโยมได้ฟังอยู่ประจำประจำ สิ่งที่เฮาเฮ็ดกองอัฐะ ตั้งแต่ผ้าไตรจีวร หมอนสาด กองข้าว กระติบข้าว กะต่าหมากหยังกะซ่างดอก อันนี้มันเป็นพื้นๆ ดีปะโทเด้ บ่แม่นบ่ดีเด้ มีอานิสงส์มากมายมหาศาล แต่มันเทียบบ่ได้กับศีล เทียบบ่ได้กับโยมตั้งใจรักษาศีลห้า สมาทานศีลห้า สำรวมกายวาจาใจให้เป็นปกตินี่ มันเทียบฝุ่นบ่ได้เลย ทานนี่มีองค์ประกอบบักหลายหนึ่ง ของให้ทานนั้นบริสุทธิ์บ่ คันของให้ทานบริสุทธิ์ ผู้ให้บริสุทธิ์บ่ ผู้ให้บริสุทธิ์แล้ว ผู้รับบริสุทธิ์บ่ เอ้า ผู้รับบริสุทธิ์ ผู้ให้บริสุทธิ์ วัตถุทานบริสุทธิ์ เจตนาล่ะ ก่อนให้ ขณะให้ หลังให้ นั่น หลายเรื่องอยู่เด้ คุณธรรมของผู้ให้ของผู้รับ ละเอียดลงไปอีก บักหลายเหตุปัจจัย แต่ว่าคันเฮาสำรวมกายวาจาใจให้เป็นปกติปั๊บ อายชั่วกลัวบาป เป็นร้อยเท่าพันเท่า หลายกว่ากัน คันยิ่งมาเจริญสมาธิ ข่มใจ สำรวมใจ จากจิตที่มันเคยฟุ้งซ่านไปอยู่กับอดีต ไปอยู่กับอนาคต ไปฮักไปซัง ไปอยู่กับผู้นั้นผู้นี้ ให้มันมาอยู่กับเนื้อกับตัว ให้มันนิ่ง ให้มันสงบ หายใจเข้าก็เห็นลมหายใจเข้า หายใจออกก็เห็นลมหายใจออก หยาบก็ฮู้ ละเอียดก็ฮู้ สั้นก็ฮู้ ยาวก็ฮู้ เห็นแค่ลมเข้าลมออก หรือสิใช้พุทโธหยังก็แล้วแต่ เห็นรูปเจ้าของนั่งชัดเจนก็แล้วแต่ จิตบ่วอกแวก บ่ไปหน้ามาหลัง แต่มันนิ่งสงบอยู่ อันนี้ก็หลายกว่าศีลอีกเป็นร้อยเท่าพันเท่าบัดนี้ แต่คันถ้าเฮาเห็นการเกิดดับของอารมณ์ เสียงดังขึ้นแล้วก็ดับไป เห็นเสียงมันเกิดดับ เกิดดับ อารมณ์ที่มากระทบจิต พอใจ บ่พอใจ เฮาเห็นเป็นเพียงแค่สักว่า บ่ไปยินดียินร้ายเฮา อาการที่มันเกิด เบิ่ง สังเกตมันเกิด เดี๋ยวมันก็จางไป ดับไป เกิดขึ้นก็จางไป ดับไป เปลี่ยนแปลงอยู่ตลอดเวลา ใจเฮาจะเบาลง คลายความยึดมั่นถือมั่น นี่เดินตามฮอยพระพุทธเจ้าเด้ โตสงบว่าหั่น ยังย่างนำฮอยฤๅษีอยู่เด้ แต่ว่าเห็นการเปลี่ยนแปลง เห็นสภาพที่มันทนบ่ได้ ตั้งอยู่บ่ได้ มีอนิจจัง ทุกขัง อนัตตา บ่แม่นตัวตนของผู้ใด ทุกสิ่งทุกอย่างอาศัยเหตุอาศัยปัจจัยเกิดขึ้น หมดเหตุหมดปัจจัยก็แตกสลายไป โตเฮาคือกัน โตเขาคือกัน สรรพสิ่งทั้งหลายในโลกนี่ บ่ว่าสิเป็นดินดอนตอนหญ้า ภูเขาแม่น้ำ คือกันหมด อาศัยกันแล้วเกิดขึ้น เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะสิ่งนี้ดับ สิ่งนี้จึงดับ คันเฮาเข้าใจจั่งซั้น เห็นความเปลี่ยนแปลงอยู่ในร่างกายเฮาตลอด ตั้งแต่เป็นเด็กน้อยมาเป็นหนุ่มเป็นสาว ผมก็เปลี่ยนแปลง ร่างกายผิวหนังก็เปลี่ยนแปลง หูตาก็เปลี่ยนแปลง เห็นความที่ทนอยู่บ่ได้ ในสังขารร่างกายเนี่ย พิจารณาถึงความแตกดับ ร่างกายก็คือกัน สังขารที่เป็นส่วนร่างกาย สังขารที่เป็นส่วนจิตใจ คือกันหมด สัพเพสังขาราอนิจจา สวดมนต์ทำวัตรเห็นบ่ สังขารคือร่างกายจิตใจ และรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันไม่เที่ยง เกิดขึ้นแล้วดับไป มีแล้วหายไป เฮาบ่ว่าแต่ปาก เฮาพิจารณาเบิ่ง มันก็ชัดเจนอยู่มื้อนี้ มันก็เป็นคือกัน สัพเพสังขาราทุกขา สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันเป็นทุกข์ทนยาก เพราะเกิดขึ้นแล้วแก่เจ็บตายไป บ่แต่ปาก เฮาพิจารณาตามอีก สัพเพธัมมาอนัตตา ธรรมทั้งหลายทั้งปวง ทั้งที่เป็นสังขารและมิใช่สังขาร ไม่ใช่ตัว ไม่ใช่ตน ไม่ควรถือว่าเรา ว่าของเรา ว่าตัวว่าตนของเรา พิจารณาจั่งซี้ มันสิถอนนะโยม คันว่าแต่ปากว่าจนตาย ก็บ่เกิดประโยชน์ แต่คันพิจารณา ให้มันซึ้งๆ มันก็สว่างเด้ แต่มันก็อาศัยกันล่ะ ตัวความสงบย่างนำฮอยฤๅษีที่ว่าว่าหั่น มันก็จะเป็นแฮงส่งให้เฮาเห็นฮอยพระพุทธเจ้าได้ คิดอยู่จั่งหนึ่งอยู่ว่า อยากชวนพี่ชวนน้องชวนญาติชวนโยมว่า ปี พ.ศ. 2559 เนี่ย เป็นปีฝึกตาย ฝึกตาย เป็นปีให้เข้าใจธรรมขึ้นกว่าเก่าได้บ่ หน้าตาบ่ต้องไปหัวซามันดอก ไผสิฮัก ไผสิซัง ไผสิศรัทธา บ่ศรัทธา อย่าเอามาใส่ใจ เบิ่งใจเจ้าของนี่ว่า มันแบกอยู่บ่ มันทุกข์บ่ แบกเอาฮักคนมาไว้นำมันบ่ แบกเอาซังคนมาไว้บ่ แบกเอาคำย้องคำยอมางี้ดีใจภูมิใจอยู่บ่ แบกเอาความน้อยใจที่เขาเว้าพื้นเขานินทา มาเป็นทุกข์จนนอนบ่หลับอยู่บ่ ล้างความรู้สึกจั่งซี้ออกไป ตายก่อนตายเป็นปริญญา ปริญญาตายก่อนตายใครได้รับ เป็นอันนับว่าจบสิ้นการศึกษา เป็นโลกุตระหลุดพ้นในโลกา หยุดเวียนว่ายสิ้นสังสารวัฏวน พระพุทธเจ้าสอนเฮาจั่งซี้ สิ่งที่เฮาเป็นเฮาอยู่ นี่คือการกำลังก้าวย่าง กำลังเดินทางตามฮอยของพระพุทธเจ้า ที่อาตมาเว้าแนวนี้ เพื่ออยากให้ญาติโยมได้เห็น ได้มีกำลังใจ ถึงแม้นเฮาสิเกิดท้ายพุทธันดรค่อนพุทธกาล เฮาได้มีโอกาสสร้างน้ำทำบุญ ได้มีโอกาสได้ฟังเทศน์ฟังธรรม ได้เข้าวัดเข้าวา กล้าหาญจนกระทั่งนุ่งขาวห่มขาว มาแจกข้าวหาพ่อแม่เนี่ย ฟังเทศน์ฟังธรรม เฮ็ดต่างบ้านต่างเมืองเพิ่นในยุคปัจจุบันนี่ กล้าหาญมาปานนี้ บ่ถอยหลังเด้ บ่ถอยหลัง บ่เสียดายบาป บ่เสียดายดอก การสิได้เล่นได้ม่วน บ่เสียดายความม่วนความงัน คำว่าจั่งซี้หมายความว่าจั่งใด แม่นอยู่ดอก เฮาบ่จ้างหมอร้องหมอลำ บ่จ้างหนังมาเบิ่งก็จริง แต่ว่าความสนุกสนาน เว้ากันเพื่อได้หัวนี่ อันนี้ก็ไปบ่ทันรอดเด้ หาเรื่องสนุกสนานมาเว้า พอได้หัวได้ฮาวกัน ดีบ่ เฮาก็ว่ามันบันเทิง แต่เฮาเบิ่งพระพุทธเจ้าบัดนี้ แม้กระทั่งหัวจนเห็นแข้วก็บ่มี พระพุทธเจ้าเด้ พระสาวกคือกัน พระอรหันต์เพิ่นคือกัน คันเห็นสิ่งที่แปลกประหลาด สิ่งที่อัศจรรย์ อย่างหลายเพิ่นก็เพียงแค่แย้มที่มุมปาก เห็นบ่ เพียงแค่แย้ม แล้วผู้เห็น พระภิกษุนำกันเห็น ก็สิถาม เป็นหยังอาจารย์ยังเป็นจั่งซั้น อย่างพระลักษณะ เห็นพระโมคคัลลานะแย้ม ยิ้มที่มุมปาก ถามจั่งซั้น พระโมคคัลลานะเพิ่นก็บ่ตอบดอก สิตอบต่อเบื้องพระพักตร์ของพระพุทธเจ้า พอแต่กลับจากบิณฑบาต พระลักษณะถาม พระโมคคัลลานะเพิ่นก็ว่าเพิ่นเห็นเปรตลักษณะจั่งซั้นจั่งซั้น พระพุทธเจ้าก็เลยบอก สาธุ อันนั้นเป็นเรื่องจริง เฮาก็เห็นคือกัน เป็นเวลานานมาแล้ว แต่เฮาก็บ่เคยเว้า มื้อนี้โมคคัลลานะเป็นพยานให้เฮา เฮาเป็นพยานให้โมคคัลลานะ เรื่องนี้เป็นเรื่องจริง พระภิกษุทั้งหลายก็กราบทูลให้พระพุทธเจ้าเล่าให้ฟัง ก็จั่งเล่า ปานนั้นเด้โยม บัดนี้ว่าเพิ่นบ่ยิ้ม บ่เว้า บ่หัวจนเห็นแข้ว เพิ่นเครียดอยู่ มีความตึงเครียด มีปัญหาหลายซั่นบ่ บ่ นั่นคือเพิ่นเห็นตามความเป็นจริง คันมันหัวห้าวไปปานนั้น นั่นก็คือบ่ปกติ บูดบึ้งก็บ่ปกติ คือบ่ติดซ้ายบ่ติดขวา บ่บูดบึ้ง แล้วก็บ่ร่าเริงจนเกิน คันร่าเริงก็เบิกบานในศีลในธรรม ผู้เบิกบาน มันม่วนในใจเด้โยม เบิกบานในใจเด้ บานส่ำใด แม่ออกเคยเป็นหนี้คนแล้วใช้หนี้คนหมดบ่ นั่นล่ะ เวลาเฮาเป็นหนี้เขา มันก็ทุกข์ก็อุกก็อังอยู่เด้ พอแต่ใช้หนี้หมดปั๊บ มันส่วง นั่นคือเบิกบานเด้ ส่งลูกส่งเต้าให้เรียนหนังสือหนังหา จนเขาเจ้าได้ทำการทำงานมั่นคง นั่นเฮาก็ส่วงเบิกบานเด้ แต่คันเฮาเป็นเจ้าหนี้ คนมายืมหนี้เฮาเป็นหมื่นเป็นแสน คิดหวังดอกเบี้ยก็คิดหวังอยู่ แต่ว่าสำบายใจบ่บัดนี้ มันยืมกูแสนหนึ่ง เดือนหน้ามันสิต้องได้ดอกหมื่นหนึ่ง บ่สำบายดอกโยม มันเป็นสีกังวลอยู่ ได้ผัวได้เมียคือกัน เฮาสิคิดว่าเป็นความสุข แต่มันก็บ่แม่น มันมีความหวง มีความหึง มีความกังวลอยู่หั่น แต่ว่าการที่เฮาได้ปลดภาระ ปลดเปลื้องภาระ มันกลายเป็นความเบิกบาน พุทธะคือผู้ฮู้ ผู้ตื่น ผู้เบิกบาน เบิกบานในขณะที่มีคุณธรรมตนเองประพฤติปฏิบัติ อบรมบ่มจิตบ่มใจจนกระทั่งเห็นว่าพ้นอบายแล้ว บ่ตกนรกอีก บ่เป็นเปรตอีก อสุรกายอีก สัตว์เดรัจฉานอีก อย่างน้อยๆ ก็เกิดเป็นคนบ่เกินเจ็ดชาติ ต้องได้บรรลุธรรมแน่นอน นั่นจิตใจหมดกังวล มันเบิกบานแล้ว ฮู้ตื่นเบิกบาน สะอาดสว่างสงบ สงบตรงข้ามกับวุ่นวาย สว่างตรงข้ามกับมืด สะอาดตรงข้ามกับสกปรก เฮาปุถุชนนี่ความคิดมันยังสกปรกอยู่ บางเทื่อปัญญาก็มืดก็บอด หาทางออกบ่ได้ วุ่นวายอยู่ ลางเทื่อนั่งสมาธิตัวตรงคือแท้เด้ แต่ว่าภายในใจวุ่นวาย วุ่นวาย เฮ็ดจั่งใดบัดนี้ญาติโยม เฮาสิก้าวไปสู่จุดนั้นได้ นับเบิ่งวันเวลาของชีวิตที่เหลือบัดนี้ มันน้อย อายุที่เพิ่มขึ้น นั่นคือวันเวลาของชีวิตที่เสียไป คันเว้าจั่งซี้ม่วนบ่บัดนี้ ว่าโอ้ย ได้อายุ 40 แล้ว ได้หลายปานใดปีนี้ เพิ่นถามกันเด้ ได้หลายปานใดล่ะยายปีนี้ 80 โอ้ เจ้ายืนเนาะ เพิ่น สิยืนหยัง ใกล้สิตายแล้วนั่น ได้ 80 เพิ่นว่า ที่จริงมันเสียไป 80 เด้ฮะ วันเวลาอายุที่เพิ่มขึ้น ตัวเลขเพิ่มขึ้น แต่เวลาของชีวิตที่เหลือมันน้อย ทันบ่บัดนี้ อันเฮ็ดบุญนี่มันสิพอได้ ที่เว้าเนี่ย แม่ขาวแม่ชีโยมพ่อออกแม่ออก มาร่วมประพฤติปฏิบัติงานกองกฐินเนี่ย อันบุญนี่มันพอได้ แต่ว่าการยกจิตยกใจ เพื่อให้สูงจากอำนาจของกิเลส เป็นเรื่องยาก อาตมาก็เฮ็ดบ่ทันได้โยม จั่งว่ามันเป็นตาหลุดโตน คันเว้าจั่งซี้เป็นตาหลุดโตนเจ้าของหลายหลาย เป็นหยัง เพราะว่าเฮาบ่มจิตบ่มใจยังบ่ทันพอ ฝึกสติยังบ่ทันพอ จิตเฮาเกิดดับถี่ยิบถี่ยิบ เพิ่นว่าชั่วลัดนิ้วมือเนี่ย ชั่วลัดนิ้วมือเดียว เหยียดนิ้วมือออกก็กำเข้า แค่นี้นี่ จิตเกิดดับแสนโกฏิขณะ ร้อย สิบร้อยเป็นพัน สิบพันเป็นหมื่น สิบหมื่นเป็นแสน สิบแสนเป็นล้าน สิบล้านเป็นโกฏิ แค่เฮาเหยียดมือออกแล้วก็กำนิ้วมือเข้าปุ๊บ จิตเฮาเกิดดีใจ เสียใจ ฮัก ซัง อิจฉา ริษยา แสนโกฏิครั้ง แสนโกฏิขณะ เร็วส่ำใด วิทยาศาสตร์เพิ่นบอกว่า แสงเร็วกว่าเสียง แต่ว่าโดยความเป็นจริงบัดนี้ จิตใจเฮานี่ เร็วกว่าแสง บ่ฮู้จักหมื่นเท่า แสนเท่า ผู้ใดเคยไปเมืองนอก ส่ำไปกรุงเทพฯ นี่ คิดฮอดกรุงเทพฯ ปั๊บ ฮอดละ ผู้ใดเคยไปประเทศลาว คิดเบิ่งเด้อล่ะ ฮอด ผู้ใดไปประเทศอินเดีย คิดฮอด ปุ๊บ ฮอดละ ผู้ใดเคยไปอเมริกา อังกฤษ ลองคิดเบิ่งติล่ะ ฮอดละ เห็นบ่ ไวส่ำใด หายใจเข้าเทื่อสิสุด จิตเฮาเกิดไปเท่าใด เกิดฮักเกิดซัง คันสงบมันบ่ได้ ข่มมันบ่ได้ปุ๊บ บัดเจ็บไข้ได้ป่วยเป็นจั่งใดโยม กระวนกระวายส่ำใด คันบัดเฮาสิตายล่ะ รักษาจิตบ่ได้ มันปวดเกิน มันเจ็บเกิน มันทรมานเกิน เฮาบ่ฮู้เฮาสิตายย้อนโรคหยัง คันโรคเจ็บ โรคปวด โรคทรมาน ข่มเวทนาบ่ได้ จิตดิ้นรนแฮง ตายในขณะที่ทุกข์ มันไปอบายแน่ๆ คันว่าซั้นเลือกไหลตายดีบ่ นอนหลับตายเลยบ่ต้องลุก ก็บ่ฮู้อีกล่ะ ว่าไหลตายนี่ ผู้ไหลตายเขาในลักษณะใด ฮ้องโฮโพสังกาบ่ นิมิตก่อนตายเป็นจั่งใด มื้อวันที่ 31 อาตมาขึ้นไปภูเขาน้อย พระพุทธรูปอยู่นั่น หายามกลางคืน เผื่อมีคนอยากไปนั่งสมาธิพิเศษ เอาเฟืองไปปูก่อนนะ ขี่รถน้อยขึ้นไป เอาเฟืองไปวาง เอาเฟืองไปหย่าย หย่าย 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 เอาสาดมาปูใต้ฐานพระ มันก็มีสาด เอาสาดมาปู ลมมันผันหลาย ลมแฮง ย้านลมพัดสาดปิว ผันเห็นไม้ขอนหนึ่ง ก็ใหญ่เติบ เห็นไม้ขอนหนึ่งยาวประมาณคาแขน อาตมาก็เลยว่า เอาไม้มาทับสาดดอก พอแต่ไปยกขึ้น ปั๊บ โลด แมงงอด แมงงอดอยู่ในไม้ เบิ่งความเร็วของมัน ความเร็วของจิตเด้ แต่สติตามบ่ทันดอก ปั๊บเนี่ย ฮ้อง อาตมาหลงฮ้อง โอ๊ะ อันนี้เขาให้สมมุติเป็นอาจารย์เนี่ย เว้าแต่กรรมฐานอยู่เรื่อย เว้าแต่เรื่องการปฏิบัติเจริญสติอยู่เรื่อย ลักฮ้องบ่ฮู้โตแม่ออก โอ๊ย เพิ่นว่า โอ๊ย บ่โอ๊ยซื่อๆ โยนขอนพร้อม จักโยนไปไสบ่ฮู้เด้นั่นน่ะ พระองค์หนึ่งก็อยู่ข้างๆ โยมสองคนก็กำลังซอย จักโยนไปไส อาจสิโยนใส่ตีนเจ้าของก็ได้ บ่ฮู้ทีบเลย เอ้า โยนเลย คันสมมุติว่าฟ้าผ่า อาตมาก็ตกนรก คือจั่งใดก็ตาม สมมุติว่าแมงงอดตอดแล้วตายตอนนั้น บวชมา 28 ปีเด้โยม เขาเอิ้นอาจารย์ลาวีเด้ เขาเอิ้นพ่อครูเด้ ขี้ร้ายบ่หมู่เจ้าว่า เห็นบ่ ขี้ร้ายบ่นี่ เป็นตาอยากอายบ่ โอ้ย เป็นตาอยากอายคักเด้อ คุยบ่ได้โยม มื้อนี้เฮาไปเฮามา ขี่รถขี่เรือไปหั้นไปนี่ สิพากันเปิดเพลงฟังสำบาย โอ้ย บ่แม่นดอกโยม กินข้าวกินน้ำสิออนซอนนำแซ่บอยู่นั่น บ่แม่น ห่าแค้นข้าวตายเด้ ไปไสล่ะ ในเมื่อควบคุมจิตบ่ได้ ตรงนี้เป็นตาย้านโยม ถ้าเว้าถึงบุญนี่มันคักอยู่แล้ว แต่ว่าคนเฮ็ดบุญมันก็ตกนรก เห็นบ่ พระนางมัลลิกา พระมเหสีของพระเจ้าอุเทน อาตมาจำบ่ผิด ลาวเฮ็ดบุญมาบักอย่างคัก บักอย่างหลาย แต่จิตดวงสุดท้าย ไปเฮ็ดบาป คิดเห็นบาปนิดเดียว ตกนรก เอรกปัตตนาค บวช 20,000 ปีเด้โยม 20,000 พรรษาเด้ บ่ได้บวชขี้เล่นๆ เด้ บวชประพฤติปฏิบัติ หวังเป็นพระอรหันต์ หวังหลุดพ้นพุ้นเด้ บัดใจสิขาด บวช 20,000 ปีเนาะ เอาบักอย่างคัก หวังบรรลุธรรมเป็นพระอรหันต์ แต่ว่าจิตดวงสุดท้ายบัดใจสิขาด ภาพที่ตนเองเฮ็ดตะไคร่น้ำขาดมันปรากฏ มันก็สำคัญอยู่เด้ อันบุญมันบ่คิดเห็นเด้ คิดเห็นตะไคร่น้ำพันคอมันเกิดนิมิตมา มื้อนี้ยังเป็นนาคอยู่เด้ ผู้ใดสิซอยไผบัดนี้โยม สะเดาะเคราะห์นี่ซอยได้บ่ เสริมดวงนี่ได้บ่ รดน้ำมนต์นี่ได้บ่ ให้ครูบาอาจารย์องค์นั้นองค์นี้เฮ็ดให้ได้บ่ บ่มีทาง อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งแห่งตน วิริเยนะ ทุกขมัจเจติ บุคคลสิล่วงพ้นจากความทุกข์ได้ ย้อนความเพียรของผู้นั้นเอง ญาติโยมมาเฮ็ดงานบุญเนี่ย เฮาบ่ให้ความบันเทิงแบบโลกๆ ที่มีกิเลสเป็นตัวหนุนเป็นตัวยุ มาพาเฮาเฮ็ด แต่เฮาเอาธรรมะของพระพุทธเจ้ามาพาเฮ็ด ง่วงแน่ เมื่อยแน่ อาตมาก็คือกัน ตั้งแต่ขึ้นมาอาตมาหายใจบ่อิ่ม มันอยากตายอยู่เรื่อย ยังค่อยหลับตาเว้าไม่ออกอยู่ทางหน้าสิซ่อมๆ หลับตาเว้าหายใจเอาลม เห็นบ่ แต่ปานนั้นน่ะ จิตใจก็บ่ทันนิ่งนะ ใกล้ๆ ตายนี่มันยังซอกแซก ซอกแซก ซอกแซก เว้าไปนำ คิดนั่นคิดนี่ไปนำเด้ มันเร็วอะโยม มันเกิดดับเร็ว เร็วกว่าแสง ชั่วลัดนิ้วมือเกิดดับแสนโกฏขณะ จึงเป็นเรื่องยาก บ่แปลกที่พระพุทธเจ้าว่า เมื่อสิ้นลมหายใจตายจากความเป็นมนุษย์ในชาตินี้แล้ว โอกาสจะไปตกนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย แต่โอกาสจะได้กลับมาเกิดเป็นคนอีก มีน้อยนิดเดียวเหมือนดินที่ติดในเล็บเรา ตัดเล็บสั้นๆ เสมอเนื้อ มันสิหลายปานใด ไม่ออกก็ลองไปจิกดินมื้ออื่นนี่ แล้วก็เอาออกมานับ หากล้องละเอียดส่องเบิ่งว่ามันจักเม็ด ลองไปเทียบกับภูเขา คนในโลกนี่ก็คือกัน ขนาดเฮาผู้เข้าวัดเข้าวา บวชพระบวชชี นุ่งขาวห่มขาว เป็นคนใจบุญมักบุญขนาดนี้ ก็สังเกตเบิ่งใจเฮามันซอกแซกซอกแซกส่ำใด แล้วซุมบ่สนใจกับวัดกับวากับศีลกับธรรม มันสิส่ำใดมันดอก จั่งซั้นคันฮักเจ้าของ ห่วงใยเจ้าของ หวังดีต่อเจ้าของนี่ ต้องพยายาม ง่ายที่สุด คิดว่ามันจะเป็นทางลัด อันนี้คิดเอาเด้ เป็นทางลัด ใช้เวลาน้อยที่สุด ฝึกตาย เป็นคนตาย ฝึกเป็นคนตาย เขาด่าให้ เขาฮ้ายให้ เขาจ่มให้ เขาเอาเปรียบ ก็บอกว่า กูตายแต่หึงแล้ว มึงอยากได้หยังก็เอาไปโลด ได้บ่ยาย จั่งซี้ ด่าก็ด่าไปโลด มึงด่าคนตายดอก กูบ่มีความรู้สึกดอก เป็นจั่งใด ได้ง่ายบ่แนวนี้ คิดง่ายอยู่แต่เฮ็ดยาก สิย้อง สิยอ สิให้รางวีรางวัล ให้หยังมาก็ให้มาโลด แต่มึงให้คนตายดอก บ่ยินดีนำ คันผู้ใดเฮ็ดได้ เร็วเท่าใดแฮ่งแต่ดี จั่งว่า คันคือพวกอยู่วัดมื้อเช้า อาตมาก็เว้าอยู่เด้ มื้อเช้ามันยังเป็นวันที่ 3 อยู่เนาะ เป็นวันอาทิตย์ ว่าเริ่มต้นตั้งแต่มื้อนี้ พวกโยมอยู่วัด พวกแม่ชี หมู่หยัง พวกนี้บ่ปาก จั่งอยู่นำอาตมาได้ คือบ่ปากเลย อยู่จนเป็นพรรษา จนออกพรรษา อาตมาก็บ่เคยถามชื่อ บ่เคยฮู้ บ่เว้านำ เขาเจ้าก็บ่เว้าอีหลี ก้มหน้าก้มตาเฮ็ดเวียกอย่างเดียว ปัดกวาดเช็ดถู นั่ง เวลาย่างสวนมาอีกก็นั่งก้มหน้าซอกงอกอยู่ ตาลุโตนลุโตนลางเทื่อ เพราะว่าคันบ่เอาจั่งซั้น มันบ่ได้ ทุกคนก็อยู่ในวังวนของกิเลสตัณหาทั้งหมด คันบ่ฝึกบ่ฝนบ่เคี่ยวเจ้าของเต็มที่ ยาก กินแซ่บอาตมาก็ฮ้ายเด้ มันบ่ปกติ อาตมาเกินบ้าอยู่เด้ แซ่บหลายก็จ่ม คันสิมาเมานำแซ่บนำนัวอยู่นี่ ห้วย หนีหว่าโลด มันเป็นจั่งใด๋บุ เพราะว่าเป็นห่วง ห่วงเจ้าของนำ ห่วงทุกคน มันเป็นตาย้าน โยมที่เว้า เป็นจั่งใด๋ อันตายนี่มันก็เป็นตาย้านอยู่ แต่อาตมาว่าหลังตายเป็นตาย้านกว่า เป็นหยังจั่งว่าจั่งซั้น ในขณะที่เฮาเป็นอยู่นี่ ทุกข์ใจ เฮาก็เคยทุกข์มาแล้ว ผัวตาย เมียตาย ลูกตาย พ่อแม่ตาย เฮาก็ทุกข์มาพอแฮงหั้นล่ะ โยมแม่อาตมาเสียตั้งแต่ปี 52 คิดพ้อมื้อนี้ลางเทื่อน้ำตายังออกอยู่เด้ เวลาคิดอยากไห้ขึ้นมา อาตมาก็คิดหาเรื่องซื่อๆ เด้ คิดเห็นความบอกความสอน คิดเห็นความฮักความแพงที่เพิ่นมี เท่านั้นมันก็ไหลแล้วน้ำตา เห็นบ่ ทุกข์ย้อนพ่อแม่ตาย พี่น้องตาย ของฮักของแพง เฮาเคยมาแล้ว เฮาก็ทนได้ มันชินน่ะ แต่ว่าคันทุกข์หลังตาย คันไปตกนรกอะโยม มีหรือบ่มีก็ซ่างล่ะ แต่อาตมาเชื่อ อย่างอเวจีมหานรก อยู่กับไฟ บ่มีช่องว่างของความร้อน ไฟคือกับไฟถ่านกล้าๆ หรือไฟแก๊สจัดๆ ร้อนเสมอต้นเสมอปลาย ชั่วกัปชั่วกัลป์ เอาส่ำใด บางเทื่อเพิ่นก็ว่านรกภูเขา ภูเขาเหล็ก กิ้งมาในทิศทั้งสี่ เข้ามากระทบกันบดเฮานี่ ขาดเคิ่งมุ่นกับหม่องโลด อันนี้เป็นตาย้านบ่ คันเป็นเปรตหิวตลอด น้ำเลือดน้ำหนองไหลโซม เป็นตาย้านส่ำใด อาตมาว่าได้เป็นตาย้าน คันมันดีที่สุดก็คือพยายามฝึกฝนอบรมบ่มจิตบ่มใจ ถอนฮักหักซัง บ่ต้องได้ บ่ต้องเสีย คันมันได้ก็สมมุติว่าได้ ก็ใช้ไปตามนั้น มีไปตามนั้น แต่บ่เอามาแบกว่าของกู จนเป็นทุกข์ เสียก็บ่แม่นว่าเสียดายว่าของกู จนต้องเป็นทุกข์ ต้องนำเอาคืน ต้องตามยื้อ ต้องแย่ง ต้องฟ้องโรงฟ้องศาลให้ได้กลับคืนมา ก็บ่ให้มันเป็นถึงขนาดนั้น คันปล่อยได้ วางได้ จิตใจบ่เป็นทุกข์ นั่นคือใจลอยเด้ ใจลอยขึ้นสูงขึ้น จากอำนาจของกิเลสตัณหา การทำบุญนี่เป็นพื้นฐาน เฮาสวดอยู่ประจำดอก สัพพปาปัสสะ อะการะณัง การไม่ทำบาปทั้งปวงนี่พื้นเบื้องต้นเลย เว้นจากการเฮ็ดบาป เพราะว่าบาปมันเฮ็ดให้เกิดทุกข์ ก่อทุกข์ ก่อโทษ ก่อความเดือดร้อนให้ตนเองและผู้อื่น บาปเนี่ย บาปคือความทุกข์ความเดือดร้อนทั้งตนเองและผู้อื่น กุสลัสสูปสัมปทา การทำกุศลให้ถึงพร้อม เฮ็ดบุญเฮ็ดกุศลให้มันหลายขึ้น มากขึ้น บุญเฮ็ดให้เกิดความสุข ความสำบายใจ เทิงตนเองและผู้อื่น นี่ก็คือภาพจั่งซี้ ผู้ใดมาเห็นกันคนดีมีสัมมาทิฏฐิ อดบ่ได้ดอกสิอ่อนซ้อนนำ ภูมิใจนำ ดีใจนำ อดบ่ได้ ฮอดเทวดาพุ้น แต่ว่ามันบ่ทันปลอดภัยติล่ะ ยังว่า เอรกะปัตตนาก็ตาม พระนางมัลลิกาก็ตาม เห็นบ่ เพราะว่าจิตมันยังแวบๆๆๆ รักษาบ่ได้ บัดยามใกล้สิใจขาด แทนที่มันสิเอาบุญ เฮ็ดบุญบักหลายท่อฟ้านี่ มันไปคิดเห็นบาปท่อเข็มนี่ ไปแล้วเด้ ใส่บาปก่อนเด้ คำสอนของพระศาสนาจั่งเป็นสิ่งอัศจรรย์ เป็นสิ่งประเสริฐสูงสุด สจิตตปริโยทปนัง การชำระจิตของตนให้ขาวรอบ ชำระใจ ขัดสีใจ ให้เฮา ของจิตของใจเฮานี่ ให้มันสะอาดบริสุทธิ์ สะอาดจากฮัก สะอาดจากซัง สะอาดจากโกรธ สะอาดจากเกลียด สะอาดจากกลัว สะอาดจากโลภโกรธหลง เฮ็ดได้ง่ายบ่ บ่ง่าย คันมันง่ายก็บรรลุธรรมกันหมดแล้ว ก็จั่งต้องเพียร การให้ทานนี่เป็นอุบายเพื่อเอาชนะความขี้ถี่ คันเฮาสิเว้าเอาบุญ ก็หมายความว่าการให้ทานนี่ สิเฮ็ดให้เฮามีอยู่มีกิน เกิดชาติหน้าชาติใหม่ สิเป็นคนร่ำคนรวย คนสวยคนงาม นี่เว้าเอาบุญ เว้าให้เกิด แต่คันเว้าตามฮอยพระพุทธเจ้าบัด การให้ทานเป็นอุบายเอาชนะความขี้ถี่ขี้เหนียว บ่ยึด รักษาศีล คันเว้าแบบเอาบุญ เพื่อให้เกิดมางาม รักษาศีล เฮาสิเกิดมางาม โรคภัยไข้เจ็บน้อย รูปร่างหน้าตาดี ผิวพรรณดี โรคภัยไข้เจ็บน้อย อายุยืน นั่นน่ะ บอกจั่งซี้เด้ แต่คันเว้าตามฮอยพระพุทธเจ้า อีหลีบัด ศีลเป็นอุบายออกจากการเบียดเบียน บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น คันบ่เบียดเบียน มันก็บ่มีบาป มันก็บ่มีโทษ บ่มีเวร บ่มีภัย มันก็สะอาดไปเรื่อย ศีลเป็นเครื่องชำระ บุญเป็นเครื่องชำระ ศีลก็เป็นเครื่องชำระ ศีลก็เป็นอาภรณ์ เห็นบ่ล่ะ การเจริญภาวนา คันเว้าแบบเอาบุญ เจริญภาวนาเฮ็ดให้เฮาฉลาด ก็แม่นอีหลีเว้ย เกิดชาติหน้าภพใหม่ ฉันใดก็สิเป็นคนมีสติ มีปัญญา เฉลียวฉลาด อันนี้เว้าแบบเอาบุญ แต่คันเว้าตามพระพุทธเจ้า การเจริญภาวนาเป็นอุบายเอาชนะความหลง ความหลง ความงมงาย เพราะว่าการเจริญภาวนาเฮ็ดให้เกิดสติ เกิดปัญญา ฉลาดก็จริง แต่คันลึกไปกว่านั้น มันประหารกิเลสได้ เกิดปัญญาจนสามารถเอาชนะกิเลสได้ งานบุญอุทิศบุญอัฏฐะในมื้อนี้ เฮาบวชลูกบวชหลานนำ แล้วขบวนการทำนี่ล่ะ มันมีครบ สิเอาแบบบุญก็ได้ เอาแบบพระพุทธเจ้าก็ได้ ทานเพื่อให้ร่ำให้รวย อุทิศถึงพ่อแม่ก็บ่ผิด คันคักไปกว่านั้น ทานเพื่อเอาชนะความขี้ถี่ คนขี้ถี่มันทานบ่ได้ คันแม่นทานก็หวังหลายกว่าเก่า ทาน 5 บาทอยากถืกเลขรางวัลที่ 1 พู้น ป่วงบ่บัดนี้เจ้าว่า ทาน 10 บาท ทาน 100 บาท ก็ฟังแต่เขาสิอ่านชื่อ คันเขาบ่อ่านชื่อก็นอนบ่หลับ ยามมื้อเช้าไปถามผู้ใหญ่บ้าน เป็นหยังบ่อ่านชื่อข้อย เพิ่นว่า บ่แม่นแต่โยมเด้ อาตมาก็เป็น โง่โง่หยังว่าเป็นตาบักกอกเขกคือหยังนี่ ทำบุญจั่งซี้ คันเขาบ่เว้าชื่อถึงเจ้าของ มันคือบ่ว่า เพิ่นยังว่าอยู่ บัดเขาอ่านให้ อาจารย์นาวีบริจาค 5 บาท เออ สิซื่นๆ ขึ้นมาจักหน่อย ย่างออกจากหม่องก็คือสิคือๆ เบิ่งติล่ะ มันอยู่ในนี่โยม กิเลสนี่มันอยู่ในนี่ คันเว้าแม่นแนวเป็นตัวเป็นตน เป็นตาจับมาฆ่าอีหลีเนาะโยมเนาะ มันเป็นตาจับมันมาจับขาตีใส่ดินพุ้นเด้ มันผัดบ่แม่น มีแต่มันจับขาเฮาตีใส่ดิน พาเฮาเกิด พาเฮาตาย พาเฮาตกนรกหมกไหม้ เกิดมามีแต่โรคแต่ภัยนี่ โยมแม่ออกเพิ่นถามว่างั้น บ่ไปเดินธุดงค์นำเพิ่นบ่ เพิ่น ไปจั่งใด ตั้งแต่ย่างขึ้นมานี่ยังกุจุกะจะ คันย่างบิณฑบาต มาบิณฑบาตมื้อหนึ่งต้องเซาสองมื้อโยม อาตมามันบาปหลายจั่งว่า คันบางมื้อบ่หาแต่ได้ปานนั้นเด้ คันย่างตีนเปล่าแหน่จักหน่อย ย่างหม่องบ่นี่แหน่ กึกกักกึกกัก มื้อนั้นไปเบิ่งเขาเฮ็ดภูเขา ย่างไปส่องนั่นส่องนี่ เฮ้ย บ่พอ 10 นาที ไปบ่เป็นละ จักเป็นย้อนบาปย้อนกรรมอันใด ย้อนผิดศีลผิดธรรมมาก่อนนั่นล่ะ ก็เลยเป็นแนวนั้น จั่งว่ามันเป็นตาย้าน มันส่งผลทั้งหมดโยม เคยเว้าอยู่อันหนึ่งที่พระพุทธเจ้าเพิ่นบอกว่า ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี สัพพัง นรานัง สะพะลัง สุจิณณัง นะ กัมมุนา อะกิญจะนะ โมฆะมัตถิ ขึ้นชื่อว่ากรรมแล้วจะมากก็ตาม จะน้อยก็ตาม จะไม่ให้ผลนั้นไม่มี ยกตัวอย่างให้ฟัง ผู้คนก็สิได้ยินแล้ว เว้าส่ำเรื่องใส่เบ็ดนี่ ส่ำเรื่องใส่เบ็ด ทุกมื้อก็ได้รับผลบ่แล้ว แม่ออกเป็นอยู่ว่า กัดปากเจ้าของนี่แหม กัดลิ้นเจ้าของ อาตมานี่ส่ำกินน้ำก็กัดโยม มื้อเช้าก็กัดข้างนี่ นี่กัดพิศพ แซ่บปานใดภาษากินน้ำ ลางเทื่อนอนหลับๆ ก็ลั่นกึ๊บใส่ คือเห็นตั้งแต่ใส่เบ็ดเท่านั้นแหละ ปากกบปากปลามันฉีกมันขาดเนาะ ซอดก็ซอดข้าง เอาเขียดแกนามาใส่เบ็ด ใส่เบ็ดปลาค่อ เขากำลังตั้งกกตั้งกอ แดดแอมแซมตอนบ่าย 1 บ่าย 2 นี่ปลาค่อมันกินดี เขียด ลางเทื่อก็ได้เขียดโม่น้อย ลางเทื่อก็เขียดแกนาเกาะข้างมัน ตีนมันก็ดีดน้ำ เจ็บ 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 ปลามันได้ยิน มันก็มาวิ่งมาโลด สวบกับ กินเขียด แต่ว่าปลาก็ติดเบ็ด ลางเทื่อก็บ่ห้อยปากมัน ห้อยข้างมัน ห้อยก้นมัน ตรงนี้อาตมาเห็นแล้ว ปากนี่เห็นแล้ว ก้นก็เห็นแล้ว จับแมงกะบี้ ผู้ใดเคยเฮ็ด แม่ออกนี่สิบ่ดื้อปานใดดอกเนาะ บ่คือซุมผู้ชายเนาะ แต่เป็นเด็กน้อยนี่ จักแนวจั่งซี้ บ่มีผู้ใดบอกให้เฮ็ดเด้ มันหั้นมึนเนาะ ย่องๆ จับปึ๊บ ดึงก้นออกปั๊บ หญ้าเสียบปั๊บ ปล่อยบาดนี้ ม่วนปะโทปะท้าย บัดมันเอาคืนเป็นจั่งใดบัด ให้มันเอาส่ำนี้เด้อ อย่าหลายกว่านี้เด้อ ไปอินเดียปีกาย ขี่รถจากบ้านเฮาไปลงกรุงเทพฯ ขี่เครื่องบินไปลงโกลกาตา ขี่รถจากโกลกาตา มาขยายยังบ่ทันฮอดดอก ระหว่างเคิ่งทาง มันเป็นสีคันๆ ก็ว่าสิเกาเนาะ เอามือมาซูนปุ๊บ ปั๊ม ขึ้นเลย ไข้ขึ้นมาจั่งซี้ ส่ำนี้ล่ะ ปวดๆ คันๆ เจ็บๆ บ่ฮู้จัก อาตมาบ่ฮู้ว่ามันเป็นอันใด ก็เลยถามคนว่าริดสีดวงทวารเป็นแนวใด เอ๊ะ มันบ่แม่น มันอยู่ผิวหนังนอก มื้อที่ห้ามันแตก แตกมันทั้งเลือดทั้งหนองเนาะ สอดสบงมาใส่ผ้าจีวร ทั้งเหม็นพุ้นเนาะ มันเน่าเนาะ จากนั้นมาก็สิเดือนละเทื่อ เดือนละเทื่อ ปวดปวดคันๆ ขึ้นมาแล้วก็แตก บัดฮอดซุมื้อนี่ ห้ามื้อเทื่อ สี่มื้อเทื่อ โอ้ ลางเทื่อเอามือไปคลำ มึงเลือดแดงจึ่งขึ่ง อ้าว เอาไปโลดเด้อเขียดเอ้ย ว่า มึงติล่ะโยม ภาษาส่ำนี้เด้นี่ อันเทื่อไปตัดขี้ไก่เดือนเป็นคุเป็นถังใส่เบ็ดกบเบ็ดปลาบัดนี้ โอ้ จักมันสิมาเอามื้อใดเด้นี่ ตั้งแต่เป็นเด็กน้อยก็ย้านแหน่บ่ย้านแหน่ดอก เฮาก็ว่าอยากให้พ่อแม่ได้กิน ลางเทื่อเพิ่นมีไก่ สิฆ่าไก่สู่เพิ่นกิน เทิงย้านเทิงหาญเพิ่น ตีค่อยๆ ตีแฮงๆ มันแฮ่งแต่ตายยากบัดนี้ ปวดหัวซั่นตั๊วบัดน่ะ อีหลีอะโยม เอาโด้นฟืนตี ลางเทื่อสิตีก็ย้านมันตาย คันบ่ตีก็ว่าสิกินบัดนี้ ตีแฮงมันฮ้องก็ย้านบัดนี้ แต่บัดสุดท้ายก็เอาจนตายจนได้หั่นล่ะวะ มันจะเอามาปวดหัวอยู่เรื่อย หนีบ่พ้นดอกยาย เล็กๆ น้อยๆ จั่งซี้ เฮาสิใช้แนวใด ถามว่า เฮ้ยยาย ไปสอนได้ปะลูกคอกก็ว่าแต่เจ้าของหมานล่ะเจ้าหั่น ได้ฮวกขี้โผกก็บีบขี้แก๊ด แก๊ด แก๊ด หมาน ได้เม้งหนาง่อม ได้เม้งข้าวสารก็หว่านใส่ปากโลด ดิ้นเงาๆ ก็หย่ำเลย จักบ้าจักดีเนาะ เบิ่งกระไดคนนี่วะ โอ้ คิดไปจะแม่นมันหลาย นั่นติ เอ้ย นั่นติล่ะ เป็นตารู้โตนรู้โตน เฮาก็อ้างว่าคันบ่เฮ็ดก็บ่ได้กิน ก็แม่นอีหลีบัด ไล่ตั๊กแตนคืออาจารย์เพิ่นว่าว่าหั่น ตั้งแต่เป็นเด็กน้อยเลี้ยงงัว ไล่ตั๊กแตนมา หักปีก ลกกัน ดีดปีกมันแล้ว หักขามันแล้ว เอาไปกี่กินแล้วก็แล้ว บ่ เอามาโยนเล่น เบิ่งติล่ะ เบิ่งความบ่ฮู้ทีบ มาโยนน่ะ ตีกบเอาของกันนั่นแหม สุดท้ายก็ไปกี่กินนำกันแล้ว แล้วมาเล่นเฮ็ดหยังจั่งวะ โยนไปแต่ละเทื่อมันสิแค้นน้อยบ่เจ้าวะ ไปอูดแมงจีนูนมานี่ เอาติ เฮ้ย สิเฮ็ดจั่งใดแม่ออก สิใช้แนวใด นั่งสมาธิคักๆ เด้ นั่นล่ะ จั่งว่ามันเป็นตาย้าน จั่งว่าพ่อลดก็ลด พระพุทธเจ้าเพิ่นว่าเฮ็ดบาปนั่น ให้เฮ็ดน้อยๆ ลง มันจำเป็นอยู่ บ้านนอกเฮาแฮ่งทุกข์แฮ่งยาก คันบ่ฆ่าก็บ่ได้กิน บ่เฮ็ดก็บ่ได้กิน แต่ว่าก็ต้องฮู้เสมอเด้ว่า เฮ็ดทุกเทื่อบาปทุกเทื่อ เพิ่นบ่ได้ว่า โอ้ย เจ้าจำเป็นดอกเนาะ ยมบาลเพิ่นบ่ว่าจั่งซี้ เจ้าจำเป็นเนาะ จั่งฆ่า คันบ่ฆ่าก็บ่ได้กิน คันซั้นเจ้าบ่ต้องบาปดอก บ่ว่า เอาคือเก่า แต่ว่าฟ้าวใช้หนี้กรรม ใช้หนี้เวรเขา โดยการให้ทานนี่ก็อุทิศให้เขา รักษาศีลก็อุทิศให้เขา การเจริญภาวนานี่สำคัญที่สุด จั่งว่ามันเป็นขั้นเป็นขั้น ให้ทานก็ส่ำหนึ่ง รักษาศีลก็ส่ำหนึ่ง เฮ็ดสมาธิให้จิตสงบ นี่ก็ได้ระดับหนึ่ง แต่คันถ้าวิปัสสนา เห็นการเกิดดับ พิจารณาการเกิดดับมันได้เร็ว อันนี้จริงบ่จริง เชื่อบ่เชื่อก็บ่เป็นหยัง อาตมาได้ยินครูบาอาจารย์เพิ่นเว้า เพียงแค่เฮานั่งสมาธิเด้โยม หายใจเข้า ฮู้จักว่าเฮาหายใจเข้า หายใจออก เห็นลมหายใจออก ชัดเจนเทื่อหนึ่ง ใช้หนี้กรรมได้หกชาติ ดับภพดับชาติได้หกชาติ ดีบ่ คันยุบหนอพองหนอ เห็นท้องพอง พองหนอชัดเจน ยุบหนอชัดเจน รอบหนึ่ง ตัดภพตัดชาติไปได้หกชาติ เฮ็ดดูเท่าใด แฮ่งแต่น้อยลงเท่านั้น บาปยิ่งน้อยลงเท่านั้น หมดไปหลายเท่านั้น เพิ่นฟังถืก เพิ่นเฮ็ดถืก คือองคุลิมาน ฆ่าคน 999 อันนี้จักน้อยจักหลาย อันเพิ่นว่าเท่าที่นับเด้นี่ เท่าที่แขวนพวงมาลัยไว้เด้นี่ ก่อนนั้นนับบ่ถ้วน ฟังถืก เฮ็ดถืก ตามคำสอนพระพุทธเจ้า คันตามธรรมดาสิได้อีหยัง มีแต่นรกอย่างเดียวเท่านั้นตั๊ว แต่นั่นฟังถืก วางจิตถืก เฮ็ดตามถืก ได้เป็นพระอรหันต์ มื้อนี้ญาติโยมเฮาคือกัน คันเฮ็ดถืก เฮ็ดแม่น ฟังให้เข้าใจ สังเกตเวลาเฮาประพฤติปฏิบัติ เฮ็ดให้มันเป็น อย่าเฮ็ดให้มันคือ อาตมาบอกโยมอยู่วัดแนวนี้เด้ อย่าเฮ็ดให้มันคือ คือนี่คือเพิ่น เฮ็ดให้มันคือเพิ่น แต่เจ้าของบ่เข้าใจ มันบ่เป็นประโยชน์ เฮ็ดหยังทำหยังให้มันเกิดจากความเข้าใจ บ่คือผู้ใดก็ซ่างมันเถาะ แต่มันเกิดจากความเข้าใจเป็นเหตุเป็นผลน่ะ มันสิเป็นประโยชน์สำหรับการซอยเหลือจิตวิญญาณเจ้าของ นี่เรื่องจั่งซี้ ให้ญาติโยมได้ทบทวน อาตมาเว้ามาทั้งหมดเนี่ย บ่ได้เว้าเรื่องบุญแจกข้าว เพราะว่าอาจารย์เพิ่นเว้าไปแล้ว ก็สิองค์ต่อๆ ไปก็สิมาเว้าผู้ละเล็กผู้ละน้อย เพื่อทำความเข้าใจยิ่งขึ้น อาตมาเลยบ่เว้าในมุมนี้ ให้เห็นว่าชีวิตเฮานี่ เป็นผู้ที่น่าหลุดโตนที่สุด น่าห่วงใยที่สุด ทั้งๆ ที่เฮาโชคดีแล้วได้เกิดเป็นมนุษย์พบพระพุทธศาสนา แต่คันเฮาถือเอาประโยชน์บ่ได้ ประโยชน์ในที่นี้หมายความว่าอย่างน้อยๆ คือปิดประตูอบาย บ่ไปตกนรกอีกแล้ว บ่เป็นเปรตอีกแล้ว บ่เป็นอสุรกายอีกแล้ว บ่เป็นสัตว์เดรัจฉานอีกแล้ว เฮ็ดจั่งใดสิไปฮอดบ่อนนั้น คันเฮาบ่เข้าใจ ละความโลภ ความโกรธ ความหลงบ่ได้ มันก็บ่รอด วิธีที่ลัดสั้นที่สุด สะดวกที่สุด ก็คือพยายามทำฮู้ความรู้สึกคือกับเจ้าของเป็นคนตายแล้ว ได้ก็บ่งึด เสียก็บ่งึด ย้องก็บ่งึด เว้าพื้นก็บ่งึด ข้อยตายแล้วนี่นา เฮ็ดจั่งใดมันสิได้ อาตมาก็เฮ็ดบ่ทันได้ จั่งว่ามื้อนี้มาชวนญาติโยมทั้งเมืองมาหา ญาติโยมซุคนที่มาฟังนำกัน เฮ็ดไปพร้อมกัน ฝึกตายก่อนตายเป็นปริญญา ปริญญาสวนโมกข์ ปริญญาตายก่อนตาย คันเฮ็ดได้เบาโยม บ่เครียดนำไผ บ่ซังนำไผ บ่ม่วนนำไผ ม่วนนำแต่ธรรมะ ม่วนโดยบ่ต้องหัว บ่ต้องร้องเพลง บ่ต้องฟ้อน บ่ต้องหยัง แต่มันม่วนอยู่ทางใน เบิกบานอยู่ทางใน รู้สึกว่าเจ้าของปลอดภัยจากบาปจากอกุศล ปลอดภัยจากทุกข์โทษที่ต้องได้รับ จากการคิดผิด เว้าผิด ทำผิด เพราะว่าทุกสิ่งทุกอย่างที่ออกจากปากเฮา จากใจเฮา จากการกระทำเฮา ที่ถึงพร้อมด้วยเจตนา มันมีความถูกต้องอยู่เสมอ ให้ถูกต้องมาก่อนดี สิเฮ็ดหยังทำหยังคือกัน ให้ถูกต้อง จั่งต่อด้วยดีงาม ถูกต้องดีงาม อย่าให้มันดีอย่างเดียว คันดีอย่างเดียวบ่ปลอดภัย จั่งซั้นมื้อนี้ใช้เวลามาประมาณ 1 ชั่วโมงครึ่ง ก็คือสิสมควรแก่กาลเวลา อีก 15-16 นาที ก็สิ 6 ทุ่ม ขออนุโมทนาสาธุกับญาติโยมผู้เป็นเจ้าภาพ โยม โยมสงวนใจ โยมละอองศรี ชัยปัญญา โยมสหัสชัย โยมสาวนี พันยม โยม นภาพร จันทร์ใส โยมจำเริญ โยมคำพันธ์ พิเคราะห์กิจ โยมทองพูน เบญจวรรณ ศรีเชียงสา โยมชาติชาย อุไล จันทร์ใส โยมจาติรัตน์ ดวงรัตน์ จันทร์ใส โยมสมบูรณ์ สุปานี ศรีเชียงสา โยมสุรชัย ระดา ชัยปัญญา พร้อมทั้งลูกหลานญาติพี่น้องญาติโยมสุคน พิเศษ นาค อยู่ไสบุนี่ ออกเมือแล้ว อธิปัตย์ โยมธีรวัฒน์ จันทร์ใส บวชจักมื้อบุนี่ จักพรรษา ก็เป็นตาลุโตน เป็นตาหน้าเห็นใจ มื้อนี้อยู่วัดกับผู้หนึ่ง แต่กี้ว่าบ่เอาเด้ อาตมาว่าบ่เอาเด้ แต่ก่อน คันบ่บวชตลอดชีวิตนี้ อย่ามาใกล้ บ่เอาดอก บัดเบิ่งไปเบิ่งมาบ่ได้บวชนำ เฮาก็ไปบวชคือเก่า มันบ่บ่อนบวชเนาะ เบิ่งแล้วเป็นตาลุโตนบัดนี้ ไปบวชอยู่บางหม่อง ทำวัตรก็บ่ได้ทำ บ่ต้องถึงเว้าวัตรเช้าดอก วัตรแลงก็บ่ทำ จักอยู่จั่งใด นั่งสมาธิมันสิได้นั่งบ่ เดินจงกรมสิได้เดินบ่ บวชแล้วก็ หมู่ก็ไปเล่นนำ นั่งท้ายมอเตอร์ไซค์ หมู่ก็ไปดีดกีตาร์ จักหน่อยครูบาก็ขอดีดนำแหน่ หมู่มาเล่นนำก็เว้าพื้นผู้สาวให้ฟัง โอ้ย เป็นตาลุโตน ก็เลยให้บวช มานี่ก็มีมาเรื่อยๆ เรื่อยๆ ผู้ละ 7 มื้อ ผู้ละ 9 มื้อ 15 มื้อ ก็จักสิเฮ็ดจั่งใดโยมเอ้ย แก้บ่ตกแล้วล่ะ คันบ่เฮ็ดก็บ่ได้ ก็เป็นตาลุโตนจักหน่อยก็สิว่า บวชมาพอแฮงแล้ว ศาสนาพุทธก็บ่มีหยังดอก พากูกินแต่ข้าวแลง เพิ่นสิว่าอีก ห่วย ก็เลยให้บวช จั่งซั้นบวชน้อยก็ให้เพิ่นตั้งใจ พ่อแม่ดี ญาติพี่น้องดี มีครูบาอาจารย์ดีก็ย้ำเตือนกันเอา แนะนำกันเอาเด้อ อนุโมทนาสาธุ ท้ายที่สุดก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดี ที่มีทั้งหมดทั้งมวลในสากลจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่งดวงจิตวิญญาณของโยมพ่อใหญ่คูณ แม่ใหญ่พิมพา จันทร์ใส ตลอดทั้งปู่ย่าตายาย บิดามารดา สามีภรรยา ญาติพี่น้อง ลูกเต้าเหล่าหลาน ตั้งแต่ชาติก่อนๆ ภพก่อนๆ พ่อแม่ในอดีต ปู่ย่าตายายในชาติก่อน ภพก่อนในอดีต ถ้าได้รับฮู้รับทราบก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถสิรับฮู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศล ที่ญาติโยมผู้เป็นเจ้าภาพ พร้อมทั้งพี่น้องสู่คนที่มาร่วมบุญในมื้อนี้ ได้เฮ็ดได้สร้างได้ทำ ตั้งแต่การให้ทาน ไหว้พระ รับศีล ฟังเทศน์ฟังธรรม เจริญสมาธิภาวนาเหล่านี้ ฝากไปกับเหล่าเทพเทวดา พระนางธรณี ผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญข่าวกุศลส่วนนี้ไปแจ้งแก่ดวงจิตวิญญาณ โยมพ่อใหญ่คูณ แม่ใหญ่พิมพา จันทร์ใส พร้อมทั้งญาติพี่น้องในอดีตชาติให้ได้รับฮู้รับทราบ รับทราบแล้วจงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอบุญกุศลส่วนนี้จงถ่ายถอน ให้ได้พ้นไปจากความทุกข์ หากว่ามีความสุขดีอยู่แล้ว ก็ขอบุญกุศลส่วนนี้จงส่งเสริม ให้เพิ่นได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายก็ขอบุญกุศลเหล่านั้น จงสะท้อนย้อนกลับมาปกปักรักษาคุ้มครองเจ้าภาพพร้อมทั้งญาติโยมทุกคน จงเป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ เป็นผู้มีสัมมาทิฏฐิ ได้มีโอกาสประพฤติธรรมปฏิบัติธรรมให้ได้เข้าถึงธรรมที่บ่ทันได้เข้าถึง ได้ฮู้แจ้งธรรมที่บ่ทันได้ฮู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ได้มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใดหากเป็นไปโดยชอบประกอบโดยธรรม ก็ขอให้ความหวังความปรารถนานั้น จงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนเทอญ